주자마자 꿀꺽꿀꺽 삼킵니다. 부드럽고 영양 만점의 완전식품인 애벌레를 좋아할 수밖에요. 소똥물이 실험실 있고 좁은 둥지 안에 커다란 새끼 뻐꾸기가 떡하니 자리를 잡고 있는 걸 보니 동물의 세계에서나 보던 뻐꾸기 탕난 현장이었습니다. 어린 뻐꾸기지만 검은 깃털, 선홍빛 입안이 무서워 보입니다. 비바람을 막을 수 있는 깊숙한 안쪽에 보금자리를 만들었지만 무언가의 공격을 받았는지 둥지가 떨어져 있었습니다. 뱁새 새끼를 내쫓고 큰 덩치의 작은 둥지를 차지했지만 정작 자신도 둥지에서 떨어져 불편해 보였습니다. 다친 새끼 뻐꾸기를 보살피려고 둥지와 함께 가져와 키워갔습니다. 아깝지만 급한 대로 실험 중인 산악물 떨라방 애벌레를 먹이로 줍니다. 예. 오, 필라멘트를 좀 목에 걸리나요? 좀 시간이 걸리네요. 잘 먹습니다. 떨어지면서 다리가 좀 다친 것 같은데 그래도 잘 먹고 있습니다. 목에 걸린 너무 큰가? 넘기고 있습니다. 잘 먹습니다. 잘 먹었습니다. 산악물 떨라방 애벌레의 꼬불꼬불하고 긴 필라멘트는 목에 걸릴만 하기도 한데 잘 먹네요. 몰랑몰랑한 애벌레가 입에 쫙쫙 달라붙나 봅니다. 오늘 식사량 한 마리 더 주겠습니다. 한 마리 더 먹을래? 그래, 한 마리 더 먹어라. 네. 그래서 무럭무럭 자라고 이제 먹이를 기다리겠죠? 그렇지. 그렇지. 아이고, 떨어졌네. 자, 다시. 예. 그렇지. 그렇지. 이제 아까하고 달리 굉장히 잘 먹습니다. 요즘 한창 짝짓기 중이고 흔히 볼 수 있는 노래기도 좋은 먹잇감입니다. 나중에 이제 커서 이놈이 나를 엄마로 할까? 다행이네요. 다시. 그렇지. 입으로 쏙 집어넣어서. 그럼 무서워하지 마. 아유, 잘 먹는다. 아, 오케이. 어이구, 얌전하게 먹네, 이번에는. 뭘 더 달라고 하는 것 같네. 오늘 많이 먹었어. 네 마리나 먹었어. 그래. 내일 또 줄게. 이제 돌아다니면서 이제 애벌레를 많이 잡아야 되겠네. 엄마 역할을 해야 되니까. 벌써 똥도 많이 쌌어요. 아름다운 노래와 인형들이 춤추는 모습을 보며 아이들이 참 좋아했던 뻐꾸기 시계입니다. 얌체 뻐꾸기의 탕난 현장을 확인하니 한창 울어대는 뻐꾸기의 소리가 그리 슬프지는 않네요. 온갖 정성을 다하여 새끼 뻐꾸기를 키웠지만 안타깝게도 잘 안 됐습니다.